คำเตือน นักแสดงรับเชิญในคลิปนี้อาจจะมีการแหลมากจนเกินไป โปรดใช้วิจารณญาณในการชม การแสดงเพื่อความสนุกสนานเท่านั้น และสามารถรับชมได้ทุกเพศทุกวัย มันลักบักเชอรี่พี่น้องจ๋า พุ้นน่ะ ผู้ใดมันลักบักเชอรี่พุ้นน่ะ เฮ็ดหยัง เจ้ามาลักบักเชอรี่ เบิ่งหน้าคนลักบักเชอรี่ก่อนพุ้นน่ะ สวัสดีจ้าพี่น้อง ต้อนรับสู่อีสานวิชาเด้อพี่น้องจ๋า นี่พี่น้อง เรากำลังอยู่ที่ไหนเอ่ย อยู่ที่ไร่คุณพี่ทิพย์ บ้านคุณพี่ทิพย์พี่น้องจ๋า นี่อยู่ใต้ต้น อยู่บนต้น นางงาม นางงาม จะไปเก็บต้นบักเชอรี่พี่น้อง พี่น้อง บักเชอรี่หลายหลาย พี่น้องจ๋า บักเชอรี่ เดี๋ยวข่อยสิขึ้นไปข้างบนพี่น้องจ๋า รออีกจักหน่อยหน่อย เดี๋ยวข่อยสิขึ้นไปข้างบนเด้อ ไปหาคุณหญิงหลัก คุณหญิงหลักที่ยังอยู่ข้างบนพี่น้อง เดี๋ยวไปเก็บอีกก่อนนะพี่น้อง หลายหลาย เต็มกกไปหมดเลยพี่น้องจ๋า เดี๋ยวข่อยสิเก็บเอาหน่วยใดก่อนพี่น้อง จะเห็นบ่พี่น้อง เนี่ย มานี่ มาเบิ่งใกล้ๆ มันลักบักเชอรี่พี่น้องจ๋าพุ้นน่ะ ผู้ใดมันลักบักเชอรี่พุ้นน่ะ เฮ็ดหยัง เจ้ามาลักบักเชอรี่ เบิ่งหน้าคนลักบักเชอรี่ก่อนพุ้นน่ะ พี่น้อง มันลักบักเชอรี่จากต้นเลย จะได้ขึ้นมาลักข้ามรั้วเขาจังซี่บัดเทื่อนี้ พุ้นน่ะ ดึงเอา ดึงเอา ดึงเอาเลยน่ะ พี่น้องจ๋า บักเชอรี่ พี่น้อง ทั้งกกพุ้นน่ะ พี่น้องจะเบิ่งเด้อพุ้นน่ะ พุ้นน่ะ พี่น้องจ๋า คุณนายมัน พุ้นน่ะ มีแต่หน่วยบักเชอรี่ พี่น้องจ๋า ยายสันมันหลายเดี๋ยวมันสิหล่นเหมิด น่ะ จะเบิ่งหน่วยบักเชอรี่ นี่นะพี่น้อง อ๋อ สิบ่ตกติบาดนี่ พี่น้อง นะ พี่น้องจะเบิ่งมันหล่น Ja, ja, ja. Vi sa kaput. Vi kan inte. พุ้นน่ะ ขึ้นได้แล้วไป ได้แล้ว ซิมก่อน ใส่ซิมแล้วติ พุ้นน่ะ ซิมแล้วพุ้นน่ะ โอ้ย คักเนาะ แซ่บอยู่บ่ แซ่บอยู่บ่ แซ่บอยู่ เอาไปมัดใส่บาดเทื่อนี้ มาทั้งเครื่องอยู่แล้วจ้ะ นี่เป็นไดพี่น้องจ๋า เห็นบ่ อันนั้นเป็นพวงเป็นพวงนะ อันนี้ก็บักเชอรี่สีเหลือง โอ้ บักเชอรี่สีขาวตัวนี้พี่น้อง แม่นบ่ แล้วก็มีลูกพรุนตรงนี้ ลูกพรุนสีเหลืองๆ พี่น้องจ๋า นี่เห็นบ่ นี่ พามาบุกไร่คุณพี่ทิพย์พี่น้องจ๋า ไร่คุณพี่ทิพย์ก็มีเต็มต้นไปหมดเลย พี่น้องเห็นหรือเปล่า เนี่ย ตกนะครับ กระเป๋าไปเลยมาวางอยู่นะ Men du, in din andra täcka. แต่มันกินเร็วนางงาม หวานบ่ อ่ะ พี่น้อง มีแต่หน่วยสวยๆ เลย Met de donkerrood zien. พี่น้อง จะเบิ่งนะ มันบ่ทันสุก นี่เพราะว่ามันบ่ทันสุก แต่มันหล่นหลายหลายพี่น้อง จะเบิ่งนะ Die vogels beginnen te volgen, hè. พี่น้อง จะเบิ่งนกพูนพี่น้อง Daarin en dat valt. หลายหลายพี่น้องเอ้ย เห็นบ่น้อง เดี๋ยวข้อยสิเก็บซิมให้เจ้าเบิ่งว่าจักหน่วย หม่องใดที่มันหยังเกาะ Je hebt de kaas niet eraf te worden, hè? Zodat die eraf zijn. คุณนายคือขึ้นไปสูงแท้พุ้นน่ะ คนขึ้นไปเนาะ เอาไปขึ้นยอดใช่ไหม คนที่ว่า เอ้ย ใครขึ้นไปอ่ะ รักเหรอ เออ โอ้โห เก่งอะ เก่งหลาย อ่ะ ยะ เทสซิ อร่อยไหมคุณนาย ชิม มันอร่อยไหม เอากล้องขึ้นมาพอดี สวัสดีค่ะ ใส่อะ เอากล้อง เอาโทรศัพท์ขึ้นมาเยอะ บ่ โอ้ย สวยมากเลย พี่น้องจะเบิ่งแหม เชอรี่ไล่พี่ทิพย์ น้องรักมันจะเป็นลิง ลิง พี่น้องจะเบิ่ง เดี๋ยวสิ พุ้นน่ะ คนพุ้นน่ะ พี่น้องพุ้นน่ะ เดี๋ยวสิไล่สดเบิ่ง เอาลูกโป่งขึ้นไปเฮ็ดหยังเนี่ยนะ เอาไปไล่นกมันมีตาน่ะ โอ้ย คักเนาะ พี่น้องจะเบิ่งแหม เดี๋ยวนะ สิไล่สดให้เบิ่ง พอดีเลยสิไล่สด เดี๋ยวมื้ออื่นสิไปเก็บ พี่น้องจะเบิ่งแหม อุ้ย สุดยอดแฮง เนี่ย น้องนางงามยืนเทคสิเนี่ย แล้วเบิ่งคนถ่ายอยู่ข้างล่าง คนถ่ายอยู่ข้างล่าง คนถ่ายอยู่ข้างล่าง เนี่ย พี่น้องนางงาม นางงามฟินมาก When the sun is now on it for a couple of days, eh? They are ready. แจ็คสัน เห็นบ่ เต็มไปหมดเลย นางงามก็เก็บ พี่น้องพุ้นน่ะ นางงามเก็บ เทสซิ อร่อยหรือเปล่า แซ่บเนาะ คุณพี่ทิพย์ไปเก็บผักให้ลูกค้าเด้อจ้าพี่น้อง พุ้นน่ะ คนอยู่เทิงๆ พุ้นน่ะ สวัสดีค่ะ โอ้ย บ่ได้ยินดอก เอาถือสิ I go upstairs. It's record นะ พี่น้อง เห็นบ่ ขึ้นข่อยก็สิตก มื้อนี้ โอ้ย คือสิมันหน่วยใหญ่คำเฮีย เอาแคมเมรามาเร็วๆ พี่น้อง มาเด้อจ้า เธอ เฮ็ดจั่งใดบัดนี้สิขึ้นไปได้ ขึ้นมา ขึ้นมา พุ้นน่ะ ขึ้นมา โอ้ย คักเนาะ บ่ไปไสไกลดอกค่ะ ก็สิอยู่นี่แหละพี่น้องจ๋า นี่จะเบิ่งแหม หน่วยบักเชอรี่แหม พี่น้อง มีแต่หน่วยบักเชอรี่จ้า พี่น้องจ๋า จะเบิ่งแหม เต็มไปหมดเลย อุ๊ย ตรงนั้นเยอะมากเลย เนี่ย แม่ อุ๊ย มันหลาย มันอยู่นะเบิ่ง ป๊าด สอนพวกนี้คนดอกเบิ่ง เยอะมากเลยค่ะ นี่ พี่น้องจ๋า มาเด้อจ้า เนี่ยพี่น้อง เต็มไปหมดเลย ตรงนู้นน่ะจะเยอะมาก เห็นไหม นู่นน่ะ พี่น้อง เหนียวดีๆ ต้นมากันเนี่ย นี่ เก็บมาแล้วเด้อจ้าพี่น้อง เก็บกินเลยจ้ะ แซ่บหลาย พี่น้อง มาเด้อ พุ้นน่ะ คุณหลัก มีลิงอยู่เทิงๆ นำพี่น้อง น้องมาเด้อ จอบมาแล้วนี่ แบบว่าคุณพี่ทิพย์หยังเกาะ คุณพี่ทิพย์ไปเก็บ คุณพี่ทิพย์ไปเก็บผักให้ลูกค้าอยู่ค่ะ เราก็มาจอบขึ้นต้นบักเชอรี่แล้วเลย มันลอยขึ้นต้นบักเชอรี่แล้ว คักหลาย ถึงกับปากก็ ฮะ กินอันบักแก๊สเกิดแรงบ้างในมันก็เลยหล่นลง คุณยังวิ่งอยู่ข้างล่าง โอ้ย หม่องนี้มีฮอดขี้นก กินดีๆ เด้อค่ะ เบิ่งดีๆ มันมีขี้นกบ่เด้อ คุณน่ะพี่น้อง โอ้ย คุณ ตรงนั้นทำไมมันใหญ่จังเลยน่ะ คุณนี่ข้างหลังคุณนั่นน่ะ เห็นไหม ไหนไหน นี่น่ะ อุ้ย มึง ใช่ไหม นี่ ทั้งอวบทั้งอุ้ม นี่ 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 พวงไหน พี่ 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 ทั้งพี่ พี่ โอ้ย สาวใส่อยู่นี่ นี่แหม นี่ เนี่ย ทั้งเทิง เนี่ย ป๊าด เห็นบ่คุณน่ะ บิดลงมาให้ข่อยนะพวงหนึ่ง บิดลงมาให้ข่อยนะ เออ แต่พวงหนึ่งก็พอแล้วล่ะ อ่ะ เอาแค่นั้นแหละค่ะ ป๊าด มันหล่นเต็มเหมือนเต็มหลังคาอยู่ บิดได้บ่ ได้ ได้ ว้าย เดี๋ยว พี่น้อง เอาหับเด้อ พี่น้องจ๋า จะเบิ่งแหม เห็นบ่พวงนี่ อวกหยวกเลยพี่น้องวิม Hold for me สิ Leave it เด้อ พี่น้อง ได้พวงบักใหญ่เลย พุ้นนะพี่น้อง มาเด้อ มากินเด้อพี่น้องจ๋า พี่น้อง หลายคักหลายแน่ Don't pick it yet นะวิมนะ Don't pick it พ่อใหญ่วิม นางงามก็สิมากินของข่อยเด้อน่ะนะ อย่าทันกินของข่อย กินพุ้นนะ เต็มในหัวในหยังพุ้นนะ กิน ป๊าด ช่วงนั้นแหม อันนี้เหรอ I big for you. เอา เก็บให้นางงามพี่น้อง แล้วสิมาเก็บกันพี่น้องจ้า ข่อยปีนขึ้นไปสู่คนรักบ่ได้ดอกค่ะ เพราะว่ามันสูงมาก แล้วก็ดูข้างๆ นะจ๊ะทุกคนนี่นะ เต็มไปหมดเลยพี่น้องจ๋า จะเบิ่งแม่อีพ่ออีแม่ ปีนี้ไม่ได้ไปเก็บบ้านคุณยายเลย เพราะว่าไม่ได้ไปทำงานทุกคน อันนี้ก็มา โอ้ย มาเก็บซอยกันนี่พี่น้อง พี่น้อง อีบิดา พุ้นนะพี่น้อง พาผมมาเจ้ามาเบิ่ง คักๆ เยอะมากเลยนะ พี่น้องจะเบิ่งไหม มันหลายทุกปีเลยนะ มันเยอะมาก เห็นไหม เนี่ย เห็นบ่ โอ้ย สุดยอด กินมาเด้อ ลงก่อน พี่น้อง พี่น้อง จะเบิ่งส้มนี่แหม เห็นบ่ มันบ่ทันแดงนั่งว่ะ สิลงกันนะจ๊ะเด้อ ไปที่นี่ที่ อ่ะ สิลงแล้ว กินอิ่มแล้วบ่คะ อิ่มแล้ว กินพอแล้วใช่ไหมคะ หมดไปสอง เดี๋ยวข่อยสิลงแล้ว อ่ะ พี่น้อง เขาอยู่ไสเนี่ย เนี่ย พามากินเชอร์รี่ ชิมดูสิ อร่อยหรือเปล่า อุ๊ย ชิมดู ชิมดู เลิศ แซ่บ Taste สิวิม taste สิ หวานไหม หวานหวาน อุ้ย เบิ่งหน่อยบักเชอรี่ พ่อแม่ อุ๊ยล่ะ มึง นะ แซ่บ เอ้า ดูใกล้ๆ หน้าความฟินสิ เป็นยังไงบ้าง แหล่หลาย แหล่แฮง พี่น้อง จะเบิ่ง แต่ว่ามันยังไม่อร่อยเลยนะ แต่ว่ามันยังไม่อร่อยเลยนะ มันขมๆ อยู่ เพราะว่ามันยังไม่สุก ซิมเบิ่งคุณพี่ พุ้นน่ะพี่น้องจ๋า หวาน จ๋า หวาน หวานบ่คะ หวานบ่คะ พุ้นน่ะ ตะกกเหลือบักหลายพี่น้องเอ๋ย กินเลยค่ะ กินเลยค่ะ พี่น้อง กินด้วยความแซ่บความนัว กินฟรี ระวังรถสิมาคืนเงินนำทีหลังเด้อ แซ่บบ่วิม อุ้ย เลิศ หวาน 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 พี่น้อง หวาน หวาน หวานเนาะ มื้อนี้อากาศดีพร้อมพี่น้องจ๋า จะเบิ่งแหม หน่วยบักเชอรี่แหม พุ้นน่ะ อุ้ย ดูสิคะ หน่วยบักเชอรี่ค่ะ พุ้นน่ะ โอเค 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 บ๊ายบายค่ะ พี่น้อง นี่เห็นบ่ได้หลาย เยอะมากเลยนะ เนี่ย คุณพี่ ดูดิ คุณพี่เก็บมาให้นะคะ ค่ะ สุก ซิมเบิ่งคุณพี่ นี่ มันก็เอาไปจิ้มน้ำจิ้มก็สิแซ่บอยู่ดอก แต่ว่า เป็นสี เป็นสีขาวมันบ่คะ โอ้ย เบิ่งส้วมนี่แหม มันบ่แดง มันเหลือง เบิ่งส้วมนี่ เบิ่งส้ม สอน เพิ่นน่ะ แต่มันยังไม่อร่อย อันนี้เป็นสีเหลือง อันนี้มันยังไม่สุกเลย อันนี้เป็นสีเหลือง มันยังไม่สุก อันสีเหลืองนี่จะหวานมากนะคุณพี่ค่ะ อันนี้จะอร่อยกว่านะ อันนี้เป็นสีเหลืองๆ เป็นสีขาวๆ แม่นบ่ แซ่บบ่ อันนี้จะแซ่บกว่า เนาะ จ้ะ อีกประมาณอาทิตย์หน้ามันจังสิสุกข่อยว่า พี่น้อง เป็นจั่งใดนี่ โอ้ย พี่น้องจ๋า จะเบิ่งแหม เนี่ย พี่น้อง ซิมให้เบิ่งเด้อ มันเหนียวดี อันกิ่งอันเนี่ย บ่ พลังมันขึ้น มันย่านมันตกพี่น้อง เวลากินเชอรี่ต้องเด็ดมาแบบนี้นะคะ พอแล้วก็บ่ขึ้นแล้ว ก็ย่านตก แล้วพูดไงเนาะ พี่น้อง มาเด้อจ้า แซ่บๆ คันมาเก็บเชอรี่ร้านบ้านคุณพี่ทิพย์ก็อย่าลืมกดไลค์กดติดตามด้วยจ้ะพี่น้องจ๋า เดี๋ยวยังไงเรามาเจอกันใหม่คลิปหน้า เดี๋ยวจะพาไปเก็บเชอรี่ในสวนนำเด้อพี่น้องเด้อ คลิปนี้ลาไปก่อน เจอกันคลิปหน้าเด้อพี่น้องเด้อ โอ้ย พุ้นน่ะมาแล้ว พุ้นน่ะลงมา พุ้นน่ะ พุ้นน่ะ ลงดีๆ เด้อ พุ้นน่ะ สวัสดีค่ะ โอเค โอเค กำลังลง โอเค กำลังลง พี่น้อง เดี๋ยวเจอกันคลิปหน้า ลาไปก่อนนะจ้า สวัสดีจ้า บ๊ายบาย บ๊ายบายจ้ะคุณหลัก บ๊ายบายจ้า บ๊ายบายจ้า